మున్నార్లో ఉన్నటువంటి ప్లేస్లు అన్నీ చూడాలంటే ప్రశాంతంగా దమ్ముంటే ఒకటి వేరా. ఎందుకనంటే ఒక బడ్డెని పెట్టుకొని ఒక గ్రూప్ ఆఫ్ పీపుల్ని పెట్టుకొని వస్తే ఒక టైం వేస్ట్ అవుతుంది అంటాడు, చాలా ప్లేస్లు ఉన్నాయంటాడు. ఇవన్నీ కాకుండా నీకు నచ్చిన ప్లేస్లో నచ్చినంత టైంని స్పెండ్ చేయాలి అనుకుంటే మాత్రం దమ్ముంటే, మళ్ళీ చెప్తున్నా, నీకు దమ్ముంటే ఒక్కడి వేరా. నీకు నచ్చిన ప్లేస్లో నచ్చినంతసేపు కూర్చోవచ్చు, చూడవచ్చు, ఆ నేచర్ని ఎంజాయ్ చేయొచ్చు, దాన్ని అడ్మైర్ చేయొచ్చు. అంతేగాని ఒక ప్రెజర్ని పెట్టుకొని లిమిటెడ్ టైంలో ఇవన్నీ తిరగాలి, ఇది అయిపోవాలి, ఇవన్నీ కథలు పెట్టుకొని వస్తే మాత్రం పని కాదనమాట. సో ఒకటి రెండు కాదు, కుప్పలు కుప్పలుగా ఉంటాయి చూడడానికి ఇక్కడ ప్లేస్లు. వాటర్ ఫాల్స్ కానీ, గ్రీనరీ కానీ, టీ తోటలు కానీ, అద్భుతమైన ప్లేస్లు ఉంటాయి, టీ ఫ్యాక్టరీలు కానీ. చాలా ఎక్స్పీరియన్స్, మొత్తం మబ్బుల్లో ఇలా తేలుకుంటూ వెళ్తున్నటువంటి ఫీలింగ్ని మనం అక్కడ పొందొచ్చు అనమాట. ఇవన్నీ ఒక లిమిటెడ్ టైంలో కొద్ది టైం పెట్టుకుంటే పనులు కావు. కాబట్టి ఎక్కడికైనా సరే మౌంటైన్ ప్లేస్కి వెళ్ళినప్పుడు ఒంటరిగా వెళ్ళడానికి ట్రై చేయండి.